นั่นแหละ มันเนียนเข้าไปในความพอใจจักว่า อารมณ์นั้นไปพอใจกับคนนั้นยองแล้ว อันเรื่องอันอารมณ์ด่าก็เหมือนกัน ก็เทียบเหมือนกันนั่นแหละ เวลาเขาเว้าตำหนินั่นนี่ เว้ากระแทกแดกดัน หรือแสดงสีหน้าท่าทางสายตา บ่ต้องปรุง เข้าใจบ่ล่ะ เขาบ่เว้า แต่ว่าเขาเหลือบตาเบิ่ง เฮ็ดตาสิเงี่ยง เฮ็ดหน้าตึงๆ เบะหน้าเบะปาก บ่ต้องคิด เข้าใจบ่ ถ้าคิดแล้ว เราสิว่านั่น มันเป็นตาซังอีห่ามึง นั่นมันออกไปละ ความคิดเฮาออกไปว่าเขาเป็นตาซัง แล้วก็ไปว่าเขาซังหยังกู แล้วก็อยากไปอธิบายให้เขามาเข้าใจเจ้าของเด้ นี่แหละ เอาตัวยอดมันโลดก็ได้นี่ ละอารมณ์ ละอาสวะ อาสวะก็แปลว่า อารมณ์ที่ยังข้องอยู่ คนเฮามันข้องอยู่ในความพอใจกับบ่พอใจเท่านั้นแหละ ความพอใจ